హే ఆల్, దిస్ ఈజ్ జ్యోత్స్న ఫ్రమ్ ఎయిత్ వండర్ స్టూడియోస్. నాకు చాలా ఇంట్రెస్టింగ్ విషయాలు తెలిసినప్పుడు అవి షేర్ చేయడం అంటే చాలా ఇష్టం. సో దట్ ఈస్ ద మెయిన్ రీజన్ వై ఐ స్టార్టెడ్ దిస్ ఎయిత్ వండర్ స్టూడియోస్. సో ఈరోజు నేను మీతో షేర్ చేసుకునే విషయం ఏంటి అంటే, టాడ్ రాబర్ట్స్ అనే న్యూరలాజికల్ రీసెర్చర్ చేసిన ఒక రీసెర్చ్ గురించి మీకు అందరికీ షేర్ చేసుకుందాం అనుకుంటున్నా. సో ఆయన ఏంటి అంటే, బర్డ్స్ మీద రీసెర్చ్ చేసి దాన్ని హ్యూమన్స్కి ఎలా బెనిఫిట్ అవుతుంది అనేది చెప్పారన్నమాట ఆయన. ఆ రీసెర్చ్ ఏంటి అంటే, కొన్ని బర్డ్స్ మాటలు మాట్లాడతాయి, పాటలు పాడతాయి కదా, లైక్ ప్యారెట్స్, చిలుకలు. అవేంటి అంటే చిన్న చిన్న మాటలు మనం మాట్లాడితే అవి కూడా తిరిగి మాట్లాడడం, లేదంటే చిన్న చిన్న పాటలు అవి కూడా పాడడం చేస్తాయి కదా. సో అవి ఎలా నేర్చుకుంటున్నాయి, ఎలా పాటలు పాడుతున్నాయి అనే దాని మీద ఆయన రీసెర్చ్ చేశారన్నమాట. ప్యారెట్స్ ఏంటంటే అవి స్వతహాగా దానికి నేర్చుకునే తత్వం లేదంటే పాడే తత్వం ఉందన్నమాట. లైక్ అబ్జర్వింగ్ సరౌండింగ్స్, వాటికి అవే మాట్లాడగలం. ఎలా అంటే ఇప్పుడు పుట్టిన బాబు పాప ఒక 3-4 మంత్స్కి ఆటోమేటిక్గా వాళ్ళు ఎలా మాట్లాడడం మొదలు పెడతారో, అలాగే ప్యారెట్స్ కూడా సరౌండింగ్స్ మనుషులు మాట్లాడే మాటలను అర్థం చేసుకుని మాట్లాడడం మొదలు పెడతాయి అన్నమాట. అలా కాకుండా జీబ్రా ఫ్రించెస్ అని ఒక అరుదైన పక్షులు ఉన్నాయన్నమాట. అవేంటి అంటే వాటికి స్వతహాగా మాట్లాడడం రాదు, కానీ వాటికి మాటలు నేర్పిస్తే, పాటలు నేర్పిస్తే మాట్లాడగలవు, పాటలు పాడగలవు. సో ఆయన నేర్పిస్తున్నప్పుడు అవి ఎలా నేర్చుకుంటున్నాయి, ఆ నేర్చుకుంటున్నప్పుడు అడ్వాన్స్డ్ మైక్రోస్కోప్తో దాని బ్రెయిన్ని స్టడీ చేసాయన్నమాట. సో అవి లెవెల్ 1, లెవెల్ 2, లెవెల్ 3 అలా లెవెల్స్లో అవి ఒక్కొక్క మాట, ఒక్కొక్క పాట నేర్చుకోవడం మొదలుపెట్టినాయన్నమాట. ఈచ్ లెవెల్లో ఆయన అది పక్షులు మాట్లాడుతున్నప్పుడు, పాటలు పాడుతున్నప్పుడు ఆయన మైక్రోస్కోప్తో అక్కడ స్ట్రక్చరల్ చేంజెస్ అబ్జర్వ్ చేసి, అలాగే అక్కడ న్యూరాన్స్ ప్రవర్తన అది ఎలా ఉంది, బిహేవియర్ ఎలా ఉంది అనేది ఆయన స్టడీ చేశారన్నమాట. సో ఏంటి అంటే, ఈ జీబ్రా ఫించెస్ అనేవి మనం ఏదైనా టీచ్ చేసినప్పుడు 1,20,000 టైమ్స్ అవి ఫార్వర్డ్ అండ్ బ్యాక్వర్డ్ ప్రాక్టీస్ చేస్తాయన్నమాట. సో అలా ప్రాక్టీస్ చేస్తున్నప్పుడు లెవెల్స్ వైజ్ అవి ఎక్కడైతే రాంగ్ ప్రొనౌన్స్ చేసినాయో అక్కడ అవి కరెక్ట్ చేసుకుంటాయన్నమాట. ఫర్ ఎగ్జాంపుల్, చిన్నపిల్లల్ని మనం నానమ్మ అని పిలవమన్నాం అనుకోండి, వాళ్ళకి నానమ్మ అని పిలవడం చాలా కష్టం అనిపించి నామ్మ అంటారు. సో మెల్లమెల్లగా వాళ్ళు ఉండగా లెవెల్స్ మారే కొద్దీ వాళ్ళు ఏం చేస్తారు, నామ్మ అనేది కరెక్ట్ కాదు అని వాళ్ళు తెలుసుకుని నానమ్మ అని మాట్లాడతారు. సో అలాగే జీబ్రా ఫించెస్ కూడా ఏదైనా రాంగ్గా వాళ్ళు ప్రొనౌన్స్ చేస్తున్నప్పుడు అవి లెవెల్స్లో లెవెల్ 1లో ఒక స్టేట్మెంట్ చెప్పామనుకోండి, అది లెవెల్ 1లో ఒకలా ప్రాక్టీస్ చేస్తుంది. 1,20,000 టైమ్స్ ప్రాక్టీస్ అప్వర్డ్, ఫార్వర్డ్, బ్యాక్వర్డ్ చేసేసాక లెవెల్ 2లో కరెక్ట్ చేసుకుంటూ ఇంకొకటి ప్రాక్టీస్ చేసుకుంటుంది. లెవెల్ 3లో అలా కరెక్ట్ అయ్యే వరకు అవి ప్రాక్టీస్ చేసుకుంటూ ఉంటాయన్నమాట, అన్లెస్ అంటే అది కరెక్ట్గా మాట్లాడే వరకు. సో ఇలా అవి లెవెల్ 1లో, లెవెల్ 2లో, లెవెల్ 3లో అవి ఎలా కరెక్ట్ చేసుకుంటున్నాయి, ఎగ్జాక్ట్ వర్డ్స్ని ఎలా క్యాచ్ చేస్తున్నాయి అనేది టాడ్ రాబర్ట్స్ రీసెర్చ్ చేసి, ఇవి మాట్లాడే పద్ధతిని కనుక, ఇవి మాట్లాడే అబ్జర్వ్ చేసే విధానాన్ని కనుక అడ్వాన్స్డ్గా ఇంకా రీసెర్చ్ చేస్తే ఆటిజం నుంచి బాధపడే పిల్లలు, లేదంటే స్పీచ్ రాక బాధపడే పిల్లల్ని ఈ టెక్నిక్ యూజ్ చేసి వాళ్ళ మీద కూడా లెవెల్ వైజ్ వాళ్ళకి స్పీచ్ని ఇంప్రూవ్ చేయొచ్చు అన్నమాట. ఆటిజం నుంచి బాధపడుతున్న పిల్లలు సరిగ్గా మాట్లాడలేరు అన్నమాట. సో వాళ్ళని ఎలా ప్రాపర్ వేలో వాళ్ళకి స్పీచ్ థెరపీ, ఈ టెక్నిక్ యూజ్ చేసి ప్రాపర్ స్పీచ్ థెరపీ కనుక డాక్టర్స్ ఫాలో అయితే దే కెన్ ఈజీలీ గెట్ ప్రాపర్ స్పీచ్, అంటే ఈజీగా వాళ్ళు మాట్లాడే దాన్ని క్యాచ్ చేయగలరు అన్నమాట. సో ఎక్కడ పక్షులు, ఎక్కడ మనుషులు, సో దాంట్లో జరిగే ఒక కైండ్ ఆఫ్ లెర్నింగ్ ప్రాసెస్ని మనం కనుక మెడికల్లో ఎవరైతే ఈ ఆటిజం నుంచి కానీ స్పీచ్ సరిగ్గా రాక కానీ బాధపడుతున్న వాళ్ళ మీద కనుక మనం దాన్ని కరెక్ట్గా అడ్వాన్స్డ్ రీసెర్చ్ చేసి దాన్ని కనుక ఇంప్లిమెంట్ చేస్తే ఇలాంటి వాటి నుంచి బాధపడే పిల్లలకి ఈజీగా మనం ట్రీట్మెంట్ చేసి ప్రాపర్గా మాట్లాడేలాగా మనం చేయగలం. సో ఇలాంటి న్యూరలాజికల్ రీసెర్చర్ టాడ్ రాబర్ట్స్ రీసెర్చ్ నేను చదివాను, నాకు బాగా ఇంట్రెస్టింగ్ అనిపించింది. సో ఎక్కడ పక్షులు, ఎక్కడ మనుషులు, అక్కడ చేసింది మనుషులకి ఎలా ఉపయోగపడుతుంది అంటే ఆయన లెర్నింగ్ ఏంటంటే పక్షులు ఎలా మాట్లాడుతున్నాయి అనేది లెర్నింగ్, కానీ ఆ లెర్నింగ్ కనుక ఇక్కడ అప్లై చేస్తే మనుషులు కూడా ఎలా ఉపయోగపడుతుంది అనేది ఆయన చాలా చక్కగా ఆయన రీసెర్చ్ పేపర్లో రాశారు. సో నాకు బాగా అనిపించి మీ అందరికీ షేర్ చేద్దాం అనుకున్నా. ఇలాంటి చాలా ఇంట్రెస్టింగ్ వీడియోస్ మీ అందరితో ఇంకా ముందు షేర్ చేస్తాను. ఐ నీడ్ ఆల్ యువర్ బ్లెస్సింగ్స్. థ్యాంక్ యూ సో మచ్.